레드가 많이 남은 상태에서는 안에 이제 패치 작업을 해야지. 지렁이를 이용해가지고 이렇게 바로 찌르게 되면 희방용으로 나온다니까. 이렇게 바로 찌르면 보다시피 사선으로 들어간 경우에는 지렁이를 바로 직각으로 바로 찔렀더만 아까 전에는 구멍이 여기 있는데 지렁이는 여기 들어가는 경우가 많다니까. 그래서 막상 까보면은 있고 지렁이는 여기 있는 경우가 생각보다 많아. 그러니까 지렁이 찔른데도 새는 경우를 보면 그 말은 뭐냐면 요 사이로 해갖고 바람이 새고 있는 그 구멍으로 해갖고 그러면 요걸로 바람이 새거든. 그럴 때는 레드가 많이 남은 상태에서는 안에 이제 패치 작업을 해야지. 왜냐하면 들어가는 입구는 한 군데밖에 없기 때문에 지렁이를 여도 꼽고 여도 꼽을 수가 없어. 문대를 지렁이 꼽을 수 없잖아. 그래서 이런 경우에는 보면 구멍이 지금 비리지 않습니까? 이제 패치를 이런 식으로 붙여야 되지. 그러면 새 타이어는 패치 붙여갖고 쓰면 좀 낫지. 그래서